ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، އާންޓީގެ ހާލު ވަރަށް ރަނގަޅު. އާންޓީ އުއްމީދު ކުރަން ތިޔަ ހުރިހާ ދަރިވަރުންގެ ހާލު ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ކުދިން، ދެން ހިނގާ މިއަދު ކްލާސް ފެށުމުގެ ކުރިން ކީއްކޮށްލަން މި ޖެހެނީ އެންމެ ފުރަތަމަ؟ ހުރިހާ ކުދިން ވެސް މި ޖެހެނީ ކްލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން. އަވަހަށް ހިނގާ، މިސްމެން ކިޔާލާ ދުޢާ ކިޔަން ފައްޓަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މާޝާﷲ، މި ކުދިން ވަރަށް މޮޅު. ދެން ހިނގާ މި ހަފްތާގެ ސޫރަތް ކިޔަވާލަން. ކުދިން އެނގޭތަ މި ހަފްތާ މި ކުދިން ކިޔަވަން ޖެހެނީ ކޮން ސޫރަތެއްކަން؟ މި ހަފްތާ ކުދިން ކިޔަވަން ޖެހެނީ ސޫރަތުލް ޤާރިޢާ. އާންޓީ މިހާރު މި ދައްކާލަނީ ސޫރަތް. މި ކުދިން ވާނެ އަޑުދަށުން ވަރަށް ރީތިކޮށް މަޑުމަޑުން ތިބެ ކިޔަވާލަން. އިނގޭ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. القارعة. ما القارعة. وما أدراك ما القارعة. يوم يكون الناس كالفراش المبثوث. وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه فهو في عيشة راضية. وأما من خفت موازينه فأمه هاوية. وما أدراك ما هيه. نار حامية. صدق الله العظيم. މާޝާﷲ، މިކުދިން ވަރަށް މޮޅު. މިގޮތަށް މިކުދިން އަޑުދަށުން ސޫރަތްތައް ކިޔަން ދަސްކޮށްލައްޗޭ އިނގޭ. ކުދިން އެނގޭތަ މި ހަފްތާ ހައްޖާ އާންޓީމެން މި އަލިއަޅުވާލަނީ ކޮން ސުވާލަކަށްކަން؟ މި ހަފްތާ އާންޓީމެން މި ގެނެސްދެނީ ހަތަރު ރަސޫލް ބޭކަލުންނާ ގުޅޭގޮތުން މައުލޫމާތުކޮޅެއް އިނގޭ. ހިނގާ ބަލާލަމާ ދޯ. ކުދިން ބުނެލީބާ އެންމެ ފަހުން ފޮނުއްވުނު ރަސޫލް ބޭކަލަކީ ކޮން ބޭކަލެއްތަ؟ އެއީ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ދެން ކުދިން ބުނެދީބާ އެންމެ ފުރަތަމަ މާތް ﷲ ގެ އަމުރުފުޅުން ގެފުޅު ބިނާ ކުރެއްވެވީ ކޮން ރަސޫލް ބޭކަލެއް؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް. އެންމެ ފުރަތަމަ މާތް ﷲ ޒަމްޒަމް ފެންފޮދު ނެރުއްވެވީ ކޮން ރަސޫލް ބޭކަލެއްގެ މައްޗަށް ކުދިން؟ އިސްމާޢީލް ޢަލައިހިއްސަލާމް. މާތް ﷲ ގެ އަމުރުފުޅުން އެންމެ ފުރަތަމަ ނައުކޮޅެއް ބެންނެވީ ކޮން ރަސޫލް ބޭކަލެއް؟ އެއްވެސް ކުއްޖަކަށް އިނގޭތަ؟ ނޫޙު ޢަލައިހިއްސަލާމް. ހިނގާބަ ކުދިން މިއަދު މިކުދިން ދަސްކުރާނީ އަދި ކުދިން މިއަދު މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއް ކިޔަވާލައިގެންތޯ؟ ހިނގާ ދޯ ބަލާލަމާ. މިކުދިން ވާނީ މި ބައިވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހަން އިނގޭ. އަޑުއަހައްޗޭ، އޭރުންނެއްނު މިކުދިން މިއަދު މޮޅު ކުއްޖަކަށް ވާނީ ދޯ. މިހާރު ހައްޖާ އާންޓީ މި ދައްކާލަނީ މިއަދުގެ ލާނިން އިންޓެންޝަން. މިކުދިން މިއަދު ދަސްކުރާނީ ނޫން ލާމް މި ދެ އަކުރުގެ މަޚްރަޖަށް ކިޔުން، ނޫން ލާމް މި ދެ އަކުރުން ފެށޭ ދެ ބަހެއް ކިޔުން، ނޫނީ ދެ އެއްޗެއް ކިޔުން، ނޫން ލާމް މި ދެ އަކުރުން ފެށޭ ކަލިމަ ކިޔުން، ނޫން ލާމް މި ދެ އަކުރުގެ ކަލިމަ ލިޔުން. އިނގޭ؟ މިއަދު މި ކުދިން މޮޅު ކުއްޖަކަށް ވާނީ، ނޫން ލާމް މި ދެ އަކުރުގެ މަޚްރަޖަށް ކިޔުމުން، ނޫން އަދި ލާމް މި ދެ އަކުރުން ފެށޭ ދެ އެއްޗެއް ކިޔުމުން، ނޫން އަދި ލާމް މި ދެ އަކުރުން ފެށޭ ކަލިމަ ކިޔުމުން، ނޫން އަދި ލާމް މި ދެ އަކުރު ކަލިމަ ލިޔުމުން. އިނގޭ؟ ކުދިން، ކޮން އަކުރެއް މި ފެންނަނީ؟ މިއޮތީ ލާމް އަކުރު ދޯ؟ މިކުދިން އެނގޭތަ؟ މި ފޮޓޯއިން މި ދައްކުވައިދެނީ ކޮން އެއްޗެއް؟ މި ފޮޓޯއިން މި ދައްކުވައިދެނީ ކުދިން ލާމް އަކުރު ކިޔަންޖެހޭ ގޮތް ނުވަތަ ލާމް އަކުރުގެ މަޚްރަޖަށް. އިނގޭ؟ މިހާރު ހައްޖަ އާންޓީ މި ދައްކާލަނީ ލާމް އަކުރު އަދާ ކުރާނީ ކިޔުމުގަ ދޫ މި ޖެހެނީ މަތީ ތަލީގެ އަށްވަނަ ދަތާ ހަމައިން. އިނގޭ؟ އަދާ ކުރާއިރު ދުލުގެ ކޯޅު ބަޅު ނުވާ ގޮތަށް މައްޗަށް އުފުލިފާ ހުންނާނީ. އަދި ވައި ނިކުމެގެން ދާނީ ދުލުގެ ދެ ކައިރި ފަށުން. އިނގޭ؟ ދުލުގެ ކޮންތާކުން އަނެއް މި ވައި މި ނިކުންނަނީ؟ ދުލުގެ ދެ ކައިރި ފަށުން. އިނގޭ؟ ހަނދާން ކުރައްޗޭ ކުދިން. ދެން މިއޮތީ ކޮން އަކުރެއް؟ ދެން މިއޮތީ ނޫން. އިނގޭ؟ ނޫންގެ މަޚްރަޖަށް މިހާރު ހައްޖަ އާންޓީ މިއުޅެނީ ދައްކާލަން. ނޫންގެ މަޚްރަޖަކީ ކިޔުމުގަ ދޫ ޖެހޭނީ މަތީ ތަލީގެ ހަވަނަ ދަތާ ހަމައިން. ވައި ނިކުންނާނީ ނޫން. މިއޮތީ ކޮން އަކުރެއް މިފަހަރު ފެނިފަ؟ ބޯޑުގަ މިއޮތީ ނޫން. ނޫން މަތީގަ ކިތައް ނުކުތާއޭ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. އެންމެ ނުކުތާއެއް ދޯ؟ މި ކޮން އެއްޗެއްތަ ކުދިން؟ ކުދިން އެނގޭތަ މިއަށް އަރަބިން ކިޔާ ނަން؟ މި ކިޔަނީ ނޫނުން ނަޞްރު. ނަޞްރަކީ ބާޒް. އިނގޭ؟ ކޯޗެއް މި ފެންނަނީ ބްރައުން ކުލައިގަ؟ ހިންޏެއް ދޯ؟ ހިންޏަށް މި ކިޔަނީ ކޮން ނަމެއް ބާ އަރަބިން؟ ނަމްލަ. ނޫނުން ނަމްލަ. ވަރަށް ރީތި ރީތި ވިދާ ތަރިއެއް މިއޮތީ. ތަރިއަށް ކިޔަނީ ނަޖުމް. ތަރިއަށް މި ކިޔަނީ ނަޖުމް. ކޮން އަކުރެއް މިއޮތީ؟ ލާމް. އަޅެ، ކޮންމެސް ކުއްޖެއް ބުނެބަ ލާމު. ލާމުން ލައިމޫން. ދެން ކޯޗެއް މިއޮތީ ފެންނަން؟ ދުލެއް ދޯ؟ ލާމުން ލިސާން. ލާމުން ލިސާން. ކޮންކަހަލަ ތައްޓެއް މީ؟ ސްޓްރޯބެރީ ޔޯގަޓް ތައްޓެއް ދޯ؟ ލާމުން ލަބަން. ލާމުން ލަބަން. ލާމް. ކުދިން އިނގޭތަ ލާމް އަކުރު މިފަހަރު މިއޮތީ ކޮން އަކުރަކާތަ ގުޅިފަ؟ މި ކަލިމާގެ އެންމެ ފަހަތުގަ މިއޮތީ ލާމް ދޯ؟ އަނެއް ކަލިމަ ފެށެން މިއޮތީ ބާ ދޯ؟ ބާ އަބަފިލި ބަ. ދެން މިއޮތީ ޞޯދެއް. ޞޯދު އަކުރު މިއޮތީ ލާމްއާ ގުޅިފަ. ބަ ޞަ ލް. ބަޞަލް. މިހާރު މި ކަލިމާގަ ލާމް އަކުރު މިއޮތީ ކަލިމާގެ އެންމެ ކުރީގަ. ލާމް އަކުރާ މިފަހަރު ގުޅިފަ މިއޮތީ ވާވް ދޯ؟ އެންމެ ފުރަތަމަ ކަލިމާގަ އަނެއް ލާމް އަކުރު މިއޮތީ އެހެން އަކުރަކާ، އެހެން އަކުރެއްގެ ފަހަތުގަ ދޯ؟ އެކަމް މިފަހަރު ހައްޖަ އާންޓީ މި ދައްކާލި ކަލިމާގަ މިއޮތީ ލާމް އަކުރު މިއޮތީ ވާވް އަކުރާ ގުޅިފަ. އެހެންވީމަ ހިނގާ މި ކަލިމަ ކިޔާލަމާ. ލާމް އަބަފިލި ލަ، ވާވްގަ މިއޮތީ ސުކުން، ލައޮ. ދެން މިއޮތީ ޒާ ދޯ؟ ޒާގެ މިއޮތީ އުބުފިލި، ލައުޒް. އަލިފްގަ އަބަފިލި އަ، ލާމް ސުކުން، އަލް. މިފަހަރު ލާމް މިއޮތީ ކަލިމާގެ މެދުތެރޭގަ. ކޮންތާކު މިފަހަރު މިއޮތީ؟ ކަލިމާގެ މެދުތެރޭގަ. ސީން އަބަފިލި ސަ، ލާމް އަބަފިލި ލަ، ސަލަ. ދެން މިއޮތީ ކޮން އަކުރެއް އެ ކަލިމަ ނިންމާ؟ މީމް، ސަލަމް. ލާމް އަބަފިލި ލަ، ހާ އުބުފިލި ހު، ލަހު. މީމްގަ މިއޮތީ ސުކުން. އެހެންވީމަ ކިޔާލަބަ. ލަހުމް. މިކުދިންނަށް މިހާރު ފެނިއްޖެއެއްނު ލާމް އަކުރު ގުޅިފަ ހުރި ކަލިމަތައް ދޯ؟ ލާމް އަކުރަކީ ކޮންމެ އަކުރަކަށްވެސް ގުޅުވޭނެ އަކުރެއް. އަދި އެއްފަހަރު، ލާމް އަކުރަކީ ކޮންމެ އަކުރަކަށްވެސް ގުޅުވާލެވޭނެ އަކުރެއް. ލާމް އަކުރު މި އަދާކުރަނީ ކިތައްވަނަ ދަތުން؟ އަށްވަނަ ދަތުން ދޯ؟ ދެން ވައި މި ނިކުންނަނީ ދުލުގެ ދެ އަރިމަތިން. މާޝާﷲ، މިކުދިން. ކޮބާ ކުދިން، މިހާރު މި ބޯޑުން ފެންނަން މިއޮތީ ކޮން އަކުރެއްތަ؟ ޢަރަބި އަކުރު ނޫން ދޯ؟ މީ މިއަދު މިކުދިން ދަސްކުރާ ދެވަނަ އަކުރު ދޯ؟ ކުދިން ބުނެދީބަ، ނޫން އަކުރު މަތީގަ އޮންނާނީ ކިތައް ނުކުތާ؟ ނޫން އަކުރުގެ މަތީގަ އޮންނާނީ އެންމެ ނުކުތާއެއް ދޯ؟ ކުދިން އެނގޭތަ ނޫން މި އަކުރަކީ ކަލިމަ އެއްގަ ވެއްޖެއްޔާމު ކޮންމެ ތަނަކާވެސް އަދި ކޮންމެ އަކުރަކާވެސް ގުޅުވާލެވޭނެ އަކުރެއް އިނގޭ. މިސާލަކަށް ނޫން އަކުރު އޮވެދާނެ ކަލިމާގެ ފަހަތުގަވެސް ނޫނީ ކަލިމާގެ މެދުތެރޭގަވެސް ކަލިމާގެ ކުރީގަވެސް އިނގޭ. އެހެންވީމަ ނޫން މި އަކުރަކީ އަލިފްބާގެ ކޮންމެ އަކުރަކާވެސް ގުޅުވާލެވޭ އަކުރެއް އިނގޭ. އެހެންވީމަ ހިނގާ ފުރަތަމަ ކަލިމަ ބަލާލަން ދޯ؟ ތައްޔާރުތަ؟ މިއޮތީ ފުރަތަމަ ކަލިމަ އިނގޭ. މި ކަލިމައިން ކުދިންނަށް އެބަ ފެނޭތަ ނޫން؟ މާޝާﷲ، ކަލިމާގެ އެންމެ ފަހަތުގަ މިއޮތީ ނޫން ދޯ؟ ދެން އިނގޭތަ ކުދިންނަށް ހައްޖަ އާންޓީއަށް އެބަ ފެނޭ އަދި އެހެން ނޫނެއްވެސް. އެބައޮތް. އަޅެ މިކުދިން ހޯދާލަބަ. ކޮންގޮތެއްތަ ހޯދީ؟ ފެނިއްޖެތަ އެއްވެސް ކުއްޖަކަށް؟ ވަރަށް ރަނގަޅު. ތި ޖަވާބު ވަރަށް ފުރިހަމަ. ސީން އަކުރާ ގުޅުވާލެވިފަ މިއޮތީ ނޫން އަކުރެއް ދޯ؟ އެކަމަކު މިފަހަރު މިއޮތީ ފައިކޮޅު މައްޗަށް. ކުދިން އެނގޭތަ ފައިކޮޅު މައްޗަށް އޮތީމަ ކިހިނެއް ހަދަން ޖެހޭނީ؟ މާޝާﷲ، ވަރަށް ރަނގަޅު. ކިޔަން ޖެހޭނީ ދަމާލައިގެން ދޯ؟ އެހެންވީމަ ހިނގާ އަވަހަށް ކިޔާލަން. އަލިފް އަބަފިލި އަ، ސީނު ސުކުން އަސް، އެއްކަލަ ނޫނާ ހަމަޔަށް މިއޮތީ އާދެވިފަ. އަސްނާ، ނޫނު ސުކުން އަނެއްކާވެސް މިއޮތީ. އަސްނާން. މިހާރު މިއޮތީ ދެވަނަ ކަލިމަ. ކޮބާ މި ކަލިމާގެ ނޫން؟ އަކުރުގެ މެދުގަ ތިއޮތީ ނޫން ދޯ؟ ކަލިމާގެ އެންމެ ފަހަތުގަ މިއޮތީ ދޯ؟ ކަލިމާގެ އެންމެ ފަހަތުގަ މިއޮތީ ކޮން އަކުރެއް؟ ނޫން. އަލިފް އުބުފިލި އު، ޒާލްގަ ސުކުން އުޒް، ނޫނުގަ އުބުފިލި ނު، އުޒްނު. ދެން މިއޮތީ ކޮން އަކުރެއް؟ އެންމެ ފުރަތަމަ މިއޮތީ ނޫން. ނޫން އަކުރަކަށް މިފަހަރު މިއޮތީ ހާ އަކުރާ ގުޅުވާލައިފަ ދޯ؟ ނޫންގަ އަބަފިލި ނަ، ހާގަ އުބުފިލި ހު، ނަހު، ރާގަ އުބުފިލި ރު، ނަހުރު. ކުދިން އެނގޭތަ ދެން މިއޮތީ ކޮންތާކު ނޫނު މިއޮތީ މި ކަލިމާގެ؟ މި ކަލިމާގެ އެންމެ ފުރަތަމަޔަށް މިއޮތީ ނޫން. ނޫން މިފަހަރު މިއޮތީ ޚާޔާ ގުޅުވާލައިފަ ދޯ؟ ނޫނުގަ އަބަފިލި ނަ، ޚާގަ މިއޮތީ ސުކުން ކުރެވިފަ ދޯ؟ ނަޚް. ދެން މިއޮތީ ލާމެއް. ލާމްގެ މަތީގަ މިއޮތީ އަބަފިލި. އެހެންވީމަ އެއްކޮށް ދެން ކިޔާލާ. ދެން ކިޔާލާ ހިނގާ ހައްޖަ އާންޓީއާ އެއްކޮށް އިނގޭ. ނަޚްލަ. ކުދިން ކިޔާލަބަ. ނަޚްލަ. މިހާރު ހައްޖަ އާންޓީ ތައްޔާރުވެލާ މިއިނީ މިކުދިންނާ އެއްކޮށް ވަރަށް މަޖާ ގޭމެއް ކުރިއަށް ގެންދަން ވެގެން އިނގޭ. މި ގޭމްގަ ހައްޖަ އާންޓީ ބޭނުން ކުރާނީ ޑިސްޕޯސަބަލް ތަށި. ތަށީގަ މިހުރީ މިއަދު މިކުދިން ދަސްކުރާ ދެ އަކުރާ އަދި އެހެން އަކުރުތައްވެސް ލިޔެލާފަ އިނގޭ. ދެން މި ބޭނުން ކުރަނީ ފުއްޕާހަމެއް. މި ގޭމްގަ ހަދަން ޖެހޭނެ ގޮތަކީ މިކުދިން ޖެހޭނެ ހައްޖަ އާންޓީއަށް މިއަދު މިކުދިން ދަސްކުރަނީ ކޮން އަކުރެއްތަ؟ ވަރަށް ރަނގަޅު. ނޫންނާ ލާމް ދޯ؟ ނޫން އަދި ލާމް. މި ދެ އަކުރު ހޯދާފަ ފެނުނީމަ ހައްޖާ އާންޓީ ފުއްޕާހަން ތަށީގެ ތެރެއަށް ލާފަ، އަނގައިން ފުއްޕާލާފަ، ތަށި ގެންގޮސް އެއްފަރާތެއްގަ ބައިންދާނެ. އިނގޭ؟ މިގޮތަށް ކުޅޭ ގޭމެއް މީ. މިކުދިން ވާނީ ގޭގަވެސް މި ގޭމް ކުޅެލަން. ހިނގާ. ދެން ގޭމް ފަށަން ދޯ؟ އާންޓީ ފަށަނީ އިނގޭ. ކުދިން ބަލާ. މިހާރު ހައްޖާ އާންޓީ އަތްލާފަ މިއޮތް ތަށީގަ މިއޮތީ ކޮން އަކުރެއްތަ ލިޔެލާފަ؟ ކޮން އަކުރެއް މީ؟ މީ ލާމް ދޯ؟ ހިނގާ ލާމް އަކުރު ނަގަން. މިހާރު ހައްޖާ އާންޓީ މި ނެގީ ލާމް ލިޔެލާފަ އޮތް ތަށި ދޯ؟ ކޮން އަކުރެއް ދެން މިއޮތީ؟ މަތީގަ މިއޮތީ އެއް ނުކުތާ. ކޮން އަކުރެއް މީ؟ ވަރަށް ރަނގަޅު. މީ ނޫން. ދެން މިއޮތީ ކޮން އަކުރެއްތަ؟ މީ ފާފް އަކުރު ދޯ؟ ހައްޖާ އާންޓީ ނަގާނެތަ މި އަކުރު ފުއްޕާހަން ބޭނުންކޮށްގެން؟ ނޫން. މިއޮތީ ކޮން އަކުރެއް ކުދިން؟ ކޮން އަކުރެއް މީ؟ މީ ލާމް ދޯ؟ އެހެންމަ ހައްޖާ އާންޓީ މިއުޅެނީ މި ތަށި ނަގަން. ކުދިން ދެން މިއޮތީ ކޮން އަކުރެއް؟ މީ ބާ. ހިނގާ ފުއްޕާހަން ބޭނުންކޮށްގެން ނަގަން. ނޫން. އެއީ ކީއްވެ؟ އެއީ މިއަދު މިކުދިން ދަސްކުރާ އަކުރެއް ނޫން މީކީ ދޯ؟ މިހާރު މިއޮތީ ކޮން އަކުރެއްތަ؟ ލާމް ދޯ؟ ލާމް އަކުރުން ފެށޭ އެއްޗެއް ބުނެލަބަ މިކުދިން. ލާމުން ލައިމޫން. ދެން މިއޮތީ ކޮން އަކުރެއް؟ މިއޮތީ ކޮން އަކުރެއް؟ ނޫން ދޯ؟ އެހެންމަ ކީއްކޮށްލަން މިޖެހެނީ؟ ފުއްޕާހަން ބޭނުންކޮށްގެން ހައްޖާ އާންޓީ ނަގަން މިޖެހެނީ ދޯ؟ ކުދިން، ދެން މިހާރު މިއޮތީ ކޮން އަކުރެއްތަ؟ ހައްޖާ އާންޓީ އަތްލާފަ މިއޮތީ ކޮން އަކުރެއް އޮތް ތައްޓެއްގަ؟ މީ ކޮން އަކުރެއް؟ ކާފް. އެހެންމަ ހައްޖާ އާންޓީ ނަގާނެތަ؟ ނޫން ދޯ؟ ދެން މިއޮތީ ކޮން އަކުރެއް؟ ވަރަށް ރަނގަޅު. ނޫން. ހުރިހާ ކުދިން ކިޔާލަބަ. ނޫން. ނޫނުން ނަޞްރު. ނޫން ކިޔާއިރު ކިހިނެއް ވާނީ؟ ނޯށުން ވައިގެ އަޑު ނިކުންނާނީ ދޯ؟ ދެން މިއޮތީ ކޮން އަކުރެއް އަނެއްކާވެސް؟ މިހާރު މިއޮތީ ނޫން އަކުރެއް. ހައްޖާ އާންޓީ އިނގިލި ޖައްސާލާފަ މިއޮތީ ދޯ؟ އަދި އެބަހުރިތަ މި ކުދިން މިއަދު ދަސްކުރާ ދެ މަޚްރަޖާގެ އަކުރު ފެންނަން އެބަހުރިތަ މި ބާކީ މިއޮތް ތިން ތަށީގަ؟ ނޫން ދޯ؟ މި ކުދިންނަށް ގޭމް މަޖާތަ؟ މިހާރު ހައްޖާ އާންޓީ ތައްޔާރު ވެލާގެން މީނީ ތިޔަ ކުދިންނަށް ދުވަހުގެ ފިލާވަޅު ކިޔާލަދޭން ވެގެން. އިނގޭ؟ މިއަދު ކޮން މާއްދާއެއް މި ކުދިން މި ކިޔަވާލަނީ؟ ޤުރުއާން މި މާއްދާ ދޯ؟ އެހެންމަ ކޮބާ ދަސްކުރާ ދެ އަކުރަކީ؟ ނޫން އަދި ލާމް. އެންމެ ފުރަތަމަ މި ކުދިން ޤުރުއާން ފޮތް ނަގާފަ ގަނޑުގެ މަތީގަ އިންނަ ފުރަތަމަ ރޮނގު ކީއްކޮށްލާނީ؟ ފުރަތަމަ ރޮނގުގަ މި ޖެހެނީ މި ކުދިން ދުވަހުގެ ތާރީހު ލިޔެލަން. އިނގޭ؟ ދުވަހުގެ ތާރީހު ލިޔެލާފަ ދެން މި ކުދިންނަށް ފިލާވަޅު ތައްޔާރު ކޮށްލަދޭނެ މި ކުދިންގެ މަންމައިން. އިނގޭ؟ މަތީގަ ލިޔެލާނީ ފޮޅުވަތް ލިޔެލަމާ. މިހެން ލިޔެލާނީ. އިނގޭ؟ ލިޔެލާފަ އެއްރޮނގު ދޫކޮށްލަން ވާނެ. އިނގޭ؟ އަން. އިން. އުން. މިގޮތަށް ލިޔެލާނެ. އިނގޭ؟ ކުދިން އެބަހުރިތަ ހަނދާން؟ ކިހިނެއް ކުދިން ފޮޅުވަތް ލިޔާއިރު ހަދަން މިޖެހެނީ؟ މިހާރު ހައްޖާ އާންޓީ މިކުދިންގެ މަންމައިން ލިޔެދޭ ފޮޅުވަތް ލިޔެ ނިމުނީމަ، އެއް ރޮނގު ދޫކޮށްލާފަ ދެން އޮންނަ ރޮނގުގަ މިކުދިން ލިޔާނެ. މި ފޮޅުވަތްވެސް ވާނެ މިކުދިން ތިން ފަހަރު ލިޔެލަން އިނގޭ. ލިޔެލާފަ އޭގެ ފަހުން އަނެއްކާވެސް ތިރީގަ ލިޔެލާނީ. މި ފޮޅުވަތްވެސް ލިޔެލަދޭނެ. ލިޔެލީމަ ކުދިން ހަދާނެ ގޮތަކީ ހަމަ ދެންމެ ހައްޖަ އާންޓީ ކިޔާދިންހެން ފުރަތަމަ ރޮނގު ދޫކޮށްލާފަ ދެވަނަ ރޮނގުގަ ލިޔަން ފަށާނީ. މިގޮތަށް މި ކަލިމަތައްވެސް ލިޔެލާފަ އެންމެ ތިރީ ރޮނގުގަ މިކުދިން މިޖެހެނީ ކީއްކޮށްލަން؟ މިކުދިންގެ ނަން ލިޔެލަން އިނގޭ. ކޮންމެ ފޮޅުވަތެއްވެސް ލިޔެލާނީ ތިން ފަހަރު. ކުދިން ހަނދާން ނައްތާ ނުލައްޗޭ. ފިލާވަޅު ހަދާ ނިންމާފަ ވާނެ އާންޓީމެންނަށް ފޮޓޯ ފޮނުވަން އިނގޭ. އަލިފުން ފަށަމާ، އަލިފުން ފަށަމާ، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލް، ޒާލް، ރާ، ޒާ، ސީން، ޝީން، ޞާދް، ޟާ، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާފް. އެޔަށްފަހު ކިޔާނީ، އެޔަށްފަހު ކިޔާނީ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ލާމް، ހަމްޒާ، ވާވް، ލާމް، ހަމްޒާ، ޔާޔަށް ނިންމަމާ، ޔާޔަށް ނިންމަމާ. ހިނގާ އަދި އެއްފަހަރު މިކުދިން ކިޔާލަން. އަލިފުން ފަށަމާ، އަލިފުން ފަށަމާ، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލް، ޒާލް، ރާ، ޒާ، ސީން، ޝީން، ޞާދް، ޟާ، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާފް. އެޔަށްފަހު ކިޔާނީ، އެޔަށްފަހު ކިޔާނީ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ލާމް، ހަމްޒާ، ވާވް، ލާމް، ހަމްޒާ، ޔާޔަށް ނިންމަމާ، ޔާޔަށް ނިންމަމާ. ކޮބާ؟ ކުދިންނަށް ލަވަ ރީތިތަ؟ މާޝާﷲ، ވަރަށް ރީތި ދޯ؟ މިކުދިން ދެން ބުނެދީބަ، މިކުދިން މިއަދު މި ދަސްކުރަނީ ކޮން ދެ އަކުރެއްތަ؟ ކުދިން މިއަދު މި ދަސްކުރަނީ ނޫން އަދި ލާމް ދޯ؟ ނޫން އަދި ލާމް. ލާމް އަދާކުރާނީ ކިތައްވަނަ ދަތުން؟ ވަރަށް ރަނގަޅު. ލާމް އަދާކުރާނީ އަށްވަނަ ދަތުން ދޯ؟ ދެން ނޫން އަދާކުރާނީ ހަވަނަ ދަތުން ދޯ؟ މިކުދިން ބުނެދީބަ ނޫނުން. ވަރަށް ރަނގަޅު، މާޝާﷲ. ނޫނުން ނަޞްރު. ދެން ލާމް، ލާމް މި އަކުރުން ފެށޭ އެއްޗެއް ބުނެދީބަ. ލާމުން ލައިމޫން. މާޝާﷲ، މިކުދިން މިއަދުގެ ކްލާހުގަ ވަރަށް ރަނގަޅަށް ބައިވެރިވެއްޖެ ދޯ؟ ހުރިހާ ކުދިން ވެސް ވާނެ ކޮންމެ ދުވަހަކު ކްލާހުގަ ބައިވެރިވާން އިނގޭ ތިގޮތަށް. އެހެންމަ އާންޓީ މިއަދު ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.